저도 얼마 전 감기로 한참 고생을 했었는데요. 네. 일교차가 큰 탓인지 오히려 이른 봄에 감기 걸린 분들이 더 많으시더라고요. 네, 맞습니다. 그런데 환절기에 흔히 걸리는 감기라고 그냥 넘겼다가는 자칫 큰 병에 걸릴 수 있습니다. 많은 질병의 초기 증상이 감기와 아주 비슷하기 때문인데요. 모은희 기자와 자세히 알아보겠습니다. 감기인 줄 알았는데 아닌 경우가 많다면서요? 네, 감기는 약 먹으면 7일, 안 먹으면 일주일 이런 말이 있죠. 그만큼 병원을 가고 약을 먹어도 효과가 없다고 해서 좀 쉬면 낫겠지 하는 분들 많은데요. 문제는 감기인 줄 알고 방치했다가 큰 병을 키울 수도 있다는 겁니다. 흔히 알고 계신 폐렴, 이건 심한 기침으로 나타나고요. 대상포진, 뇌수막염, 눈의 결막염도 감기와 징후가 비슷하다고 하네요. 감기 같은데 유독 증상이 심하고 오래 간다. 그러면 조심하세요. 어떻게 구분하는지 알려드립니다. 변덕스러운 꽃샘추위가 코끝을 시리게 하는 3월. 1년 중 감기 환자가 가장 많다는 환절기 봄 감기철이 어김없이 돌아왔습니다. 감기 들었을 때는 뭐 쌍화탕 마시고 또 사우나에 가고. 처음에는 그냥 차 같은 거 먹고 쉬는데 그래도 정 안 나으면 그때서 병원에 가요. 감기는 특별한 치료 없이도 저절로 낫는 경우가 많아 가볍게 여기기 쉬운 병인데요. 하지만 대수롭지 않게 지나쳤던 감기 증상들이 알고 보면 큰 질병의 신호일 수 있습니다. 70살인 이 어르신도 처음에는 자신의 병을 감기라고만 생각했는데요. 뒤늦게 찾은 병원에서 받은 판정은 뜻밖에도 대상포진이었습니다. 감기하고 비슷해서요. 꼭 감기로 생각했어요. 으슬으슬 온몸이 쑤시는 전형적인 감기 증세에 약만 챙겨 먹었는데 고통이 심해져 병원을 찾았을 땐 이미 병이 깊어진 상태였습니다. 대상포진 수두 바이러스가 몸속에 잠복해 있다가 환자분이 면역력이 약해진 틈을 타서 재발해서 나타나는 증상으로 감기 증상과 비슷하게 고열과 몸살기, 몸이 으슬으슬 춥거나 근육통 같은 증상이 나타나다가 몸의 편측을 따라서 수포 혹은 물집이 잡히면서 극심한 통증을 동반하는 질환입니다. 면역력이 떨어지는 노인에게서 많이 발생하고 환자 3명 중 1명은 치료 후에도 신경통을 겪게 됩니다. 초기에 빨리 잡아야 되는데 잡지 못한 사람들은 저처럼 이렇게 많이 고생을 하고 있습니다. 대상포진 후유증을 예방하려면 병이 발견된 초기에 항바이러스제를 사용해 치료하는 것이 가장 좋은데요. 감기와 비슷한 증상으로 찾아오는 대상포진, 구분법은요? 3일에서 7일이 지난 이후에 편측으로 피부 분절을 따라 수포나 물집이 발생하면 이는 대상포진이라고 생각하실 수 있겠고요. 수포나 물집이 발생하고 난 이후 72시간 이내에 바이러스 제제가 꼭 투여가 돼야 되겠습니다. 일주일째 병원에 입원 중인 이 30대 청년. 그가 감기로 오인했던 병은 바로 뇌수막염이었는데요. 뭐 독감인가 보다. 요즘 이제 신종플루도 많이 유행하니까 혹시 그런 거라고 생각하고 왔었는데 이제 증상을 쭉 들어보시더니 이게 뇌수막염일 수도 있다고 한번 검사를 해보자고 하시더라고요. 세균이나 바이러스가 뇌와 척수를 둘러싼 막에 침투해 일어나는 뇌수막염. 환자의 절반 이상이 10살 이하의 어린 연령대에서 발병하는 게 특징인데요. 뇌수막염 중 80% 이상을 차지하는 바이러스성 뇌수막염은 특별한 치료 없이도 회복이 가능하지만 요즘 같은 개학철에 특히 주의해야 합니다. 감기에 비해서는 조금 더 두통이 심한 경우가 많고요. 특히 영유아에서 잘 생기지만 최근에는 성인에서도 흔히 발생되는 질환입니다. 바이러스와 달리 세균성 뇌수막염은 치사율이 10%가 넘어 위험하고요. 신경장애와 같은 치명적인 후유증도 남길 수 있습니다. 뇌수막염에 걸릴 경우 고열은 기본이고요. 소아의 경우 몸에 붉은 열꽃이 피고 깜빡깜빡 잠이 드는 기면 증상이, 성인은 심한 두통과 함께 목 뒤가 뻣뻣해지는 특징이 있습니다. 젊은 층에서도 많이 걸리니까 주의해야 합니다. 많이 호전되셔가지고 퇴원하셔도 될 것 같아요. 네. 뇌수막염은 기온이 올라가는 4월에서 5월이면 발병 가능성이 더욱 높아지니까 진단법 기억해두세요. 눈 감기라는 별명을 지닌 인후 결막염도 감기로 오해하기 쉬운데요. 아데노바이러스에 의해 생기는 질병으로
고열과 몸살 등 증상은 역시 감기와 비슷하지만 7일간의 잠복기를 거친 후 주로 한쪽 눈에서 먼저 발병합니다. 인후결막염은 감기로 오인해 방치할 경우 각막 상피 결손이나 각막염으로 발전해서 시력을 저하시킬 수 있는 요인이 크므로 매우 조심해야 합니다. 이제 감기라고 그냥 방치해서는 안 되는 이유 아셨죠? 다음과 같은 증세가 나타난다면 감기가 아닌 다른 질병일 가능성이 높습니다. 한번 나타나기 시작한 감기 증상이 열흘 이상 지속될 경우 39도 이상의 고열, 구토를 동반한 복통, 식은땀과 오한이 생긴다면 병원에 들러 다른 병이 아닌지 진단을 받아보시는 게 좋습니다. 그러면 이런 질병을 예방하기 위해 면역력 높이는 법 소개할게요. 세균과 바이러스로부터 몸을 보호하기 위해 손을 자주 씻는 게 가장 중요하고요. 기온차가 심한 요즘은 두꺼운 옷 한 벌보다 얇은 옷을 겹겹이 껴입는 게 더 좋습니다. 이때 신경 써야 하는 부위가 바로 목인데요. 우리 몸은 데워진 공기가 위로 상승하는 굴뚝 효과가 생기는데 이때 목이 휑하면 몸의 열이 다 빠져나갑니다. 그래서 목도리를 둘러주면 3도 이상의 보온 효과를 볼 수 있다네요. 전염성이 강한 독감이나 뇌수막염은 예방 주사를 맞아야겠죠. 접종 2주 후부터 효과가 나타나니까 서두르세요. 콜록콜록 감기인 줄로만 알았던 내 몸의 병. 섣부른 판단으로 병을 키우기보다는 올바른 치료로 건강 지키시기 바랍니다.